그녀는 천천히 그의 얼굴을 어루만지며 그를 끌어당겼다. 그녀는 조용히 손가락을 들어 그의 입술에 가져다 댔다. 그녀의 손끝에서 느껴지는 부드러움에 그는 말을 잇지 못했다. 과부는 더는 참지 못한 듯 그에게 입을 맞추었다. 능소와 꽃잎이 떨어지는 밤, 두 사람 사이의 긴장감은 한순간에 터질 듯 팽팽해졌다. 능소와 아래 그들은 서로를 바라보며 말없이 마음을 나눴다. 밤에 피는 야화입니다. 오늘은 능소화가 만발한 집의 이야기인데요. 능소화가 흐드러지게 피어난 어느 여름날 붉은 꽃으로 뒤덮인 고요한 집 한 채가 있었다. 그곳에는 젊은 과부가 살고 있었다. 남편이 병으로 세상을 떠난 뒤 그녀는 홀로 집안일을 꾸리며 고된 하루하루를 보냈다. 능소와 덩굴은 그녀의 집 담장을 따라 하늘로 뻗어나갔고 사람들은 종종 이 집을 두고 능소와 집이라 불렀다. 하지만 집안 깊은 곳에는 과부의 외로움과 허전함이 자리 잡고 있었다. 과부의 외로운 일상의 변화가 찾아온 것은 오래된 머슴 돌산 아범이 병으로 쓰러진 이후였다. 몸을 가누기 어려운 돌산 아범을 더 이상 고용할 수 없게 되자 과부는 마을에 새로운 머슴을 구하겠다는 소문을 냈다. 많은 머슴이 찾아왔지만 하나같이 마음에 들지 않았다. 험상궂은 얼굴에 무례한 태도를 가진 이들이 대부분이었다. 그러던 어느 날 마지막으로 찾아온 이는 젊고 단정한 청년 순돌이었다. 순돌은 키가 크고 듬직했으며 강렬한 눈빛 속에 어딘가 따뜻함이 느껴졌다. 마님, 저는 성실히 일할 자신이 있습니다. 제가 이 집에서 일할 수 있도록 해주십시오. 그는 고개를 숙이며 공손하게 말했다. 그의 말투와 태도는 과부의 마음에 깊은 인상을 남겼다. 무엇보다 순돌의 얼굴은 그녀의 남편을 떠올리게 할 만큼 닮아 있었다. 과부는 망설임 끝에 그를 고용하기로 했다. 순돌은 새벽 일찍부터 마당을 정리하며 하루를 시작했다. 능소와 나무 아래에서 쓸려 내려온 꽃잎을 모으고 잡초를 뽑으며 정돈하는 그의 모습은 흠잡을 데가 없었다. 땀방울이 그의 이마를 타고 흘러내렸지만 그는 휴식조차 잊은 듯 일에 몰두했다. 과부는 그의 모습을 멀찍이서 바라보며 감탄했다. 그의 듬직한 어깨와 움직일 때마다 드러나는 단단한 팔 근육은 그녀의 시선을 사로잡았다. 한낮이 되자 순돌은 우물가로 갔다. 깊은 우물에서 물동이를 채워 올리는 그의 손에는 굵은 힘줄이 드러났다. 그는 물동이를 머리 위에 얹고 부엌까지 옮기며도 흔들림 없이 걸었다. 그 모습은 마치 평범한 일을 해내는 것이 아니라 어떤 의식을 치르는 것처럼 단단하고 집중되어 있었다. 과부는 그의 땀에 젖은 모습이 마냥 아름답게 느껴졌다. 어느 날 순돌은 소죽을 끓이며 늦은 밤까지 마구간에서 일을 마무리했다. 불빛에 비친 그의 옆모습은 평온하면서도 단단했다. 과부는 창문 틈으로 그를 지켜보며 혼자 미소를 지었다. 어느 무더운 여름날 순돌은 땀에 젖은 몸을 씻기 위해 우물가로 갔다. 그는 상의를 벗고 바가지로 물을 퍼올려 머리 위로 부었다. 차가운 물줄기가 그의 머리에서 가슴으로 그리고 단단한 복부를 따라 흘러내렸다. 그때 마침 과부는 장터에서 돌아오는 길에 우물가의 순돌을 발견했다. 그는 물을 끼얹으며 시원하게 웃음을 터뜨렸다. 과부는 자신도 모르게 그의 모습을 바라보다 발걸음을 멈추었다. 그의 젖은 머리카락에서 흘러내리는 물방울, 햇빛 아래 빛나는 피부, 그리고 단단한 어깨와 가슴은 그녀의 숨을 막히게 했다. 저 손이 내 허리를 감싸면, 저 뜨거운 품이 나를 감싸 안으면 심장이 터질 듯 뛰는 걸 어떡하지? 만약 내가 저 품속에 안긴다면, 저 숨결을 가까이에서 느낀다면, 하지만 왜 이렇게 눈을 뗄 수 없는 거지? 이건 아니야. 하지만 눈을 뗄 수가 없네. 과부는 얼굴이 붉게 달아오른 자신을 의식하며 황급히 자리를 떴지만 그의 모습은 계속 머릿속을 맴돌았다. 며칠 뒤 순돌은 부엌에서 물을 옮기던 중 열린 문틈 사이로 과부의 목욕 장면을 보게 되었다. 그녀는 하얀 어깨와 목선을 드러낸 채 긴 머리를 뒤로 젖히며 물을 붓고 있었다. 그녀의 움직임은 나른하면서도 우아했고 물방울이 그녀의 곡선 위를 따라 흘러내리는 모습은 한 폭의 그림 같았다. 순돌은 숨조차 쉴 수 없을 만큼 놀랐지만 그 자리를 떠날 수 없었다. 아, 저 뽀얀 살결, 이 손으로 저 부드러운 허리를 안아주고 싶다. 아니야, 안 돼. 그만 봐야 해. 그런데 발이 떨어지지 않네. 어쩌면 좋으니. 그는 두 손으로 얼굴을 감싸며 혼란스러워했다.
능소화가 흐드러지게 피어난 여름밤, 과부는 붉은 꽃들이 드리운 그늘 아래 작은 술상을 차려놓고 술잔을 기울이고 있었다. 달빛이 은은히 내려앉아 그녀의 얼굴을 더욱 고혹적으로 비췄고 붉은 능소화는 마치 그녀를 감싸는 비단처럼 부드럽게 흔들렸다. 과부는 한동안 홀로 술을 마시며 생각에 잠겼다. 그러나 그녀의 머릿속을 떠나지 않는 것은 언제나처럼 순돌이었다. 순돌아, 할 말이 있단다. 잠깐 이리 좀 와봐라. 멀리서 일을 마무리하던 순돌은 그녀의 목소리를 듣고 고개를 들었다. 과부의 부름에 그는 조심스럽게 다가와 그녀 앞에 섰다. 달빛 아래 서 있는 그의 모습은 한결 듬직해 보였다. 과부는 술잔을 들고 순돌을 바라보며 은근한 미소를 지었다. 자, 앉아라. 오늘도 고생 많았구나. 피곤하지? 자, 한 잔 쭉 들이키거라. 순돌은 잠시 망설이다 그녀의 맞은편에 앉았다. 과부는 술잔에 술을 가득 채워 그의 손에 쥐어주었다. 그녀의 손이 그의 손을 스칠 때마다 순돌의 심장은 미친 듯이 뛰기 시작했다. 술잔을 쥔 그의 손이 가늘게 떨리는 것을 과부는 놓치지 않았다. 내가 우리 집에 온 지 벌써 몇 달이 지났구나. 힘들지는 않니? 열심히 일해줘서 고맙구나. 아닙니다. 마님, 제 할 일을 할 뿐입니다. 많이 힘들지는 않습니다. 그의 겸손한 대답에 과부는 잔잔한 미소를 지으며 술잔을 입에 가져갔다. 그녀의 고운 목선이 드러나며 흘러내리는 머리카락이 바람에 가볍게 흔들렸다. 순돌은 본능적으로 시선을 피하려 했지만 그녀의 모습을 똑바로 마주하는 자신을 막을 수 없었다. 순돌이 너는 정말 열심히 일을 잘하는구나. 내가 잘해준 것도 없는데 열심히 일해주니 고맙고 미안하기도 하구나. 과부는 낮게 읊조리며 그의 술잔에 다시 술을 따랐다. 그녀는 조용히 손을 뻗어 순돌의 손등을 어루만졌다. 그 순간 순돌은 온몸에 전기가 흐르는 듯한 감각을 느꼈다. 순돌아, 넌 참 좋은 사람 같아. 이렇게 성실하고 든든한 사람이 내 곁에 있다는 게 얼마나 감사한지 몰라. 과부는 그의 손을 천천히 잡고 그를 바라보았다. 그녀의 눈빛은 깊고 부드러웠지만 그 안에는 어떤 열정이 담겨 있었다. 순돌은 그녀의 시선을 피하려 했으나 그녀의 손길과 눈빛은 마치 그를 붙잡고 놓아주지 않는 듯했다. 마님, 아닙니다요. 마님, 저는 그가 입을 열었을 때 그녀는 조용히 손가락을 들어 그의 입술에 가져다 댔다. 그녀의 손끝에서 느껴지는 부드러움에 그는 말을 잇지 못했다. 이제 내가 널 위해 뭔가 해주고 싶구나. 이렇게 고생하는데 나만 너에게 기대고 있는 것 같아 미안하다. 과부는 그의 손을 놓지 않은 채 몸을 조금 앞으로 기울였다. 그녀의 얼굴이 점점 가까워지며 달빛 아래 그녀의 눈동자가 더욱 선명하게 빛났다. 그녀의 숨결이 그의 얼굴에 닿을 만큼 가까워졌을 때 그녀는 조용히 속삭였다. 넌 나에게 단순한 머슴이 아니야. 순돌은 그 순간 자신이 그녀에게 빠져들고 있다는 사실을 완전히 깨달았다. 그녀의 손끝이 그의 뺨을 어루만질 때마다 그의 심장은 폭발할 듯 요동쳤다. 그는 자신을 억누르려 했지만 그녀의 따스한 손길과 달콤한 말투는 그의 이성을 점점 무너뜨리고 있었다. 마님, 저는 그저 이 집 머슴일 뿐이고 무지랭이 머슴일 뿐이에요. 그의 떨리는 목소리에 그녀는 미소를 지으며 대답했다. 넌 머슴이지만 내게는 그 이상이야. 그녀는 천천히 그의 얼굴을 어루만지며 그를 끌어당겼다. 능소와 꽃잎이 떨어지는 밤, 두 사람 사이의 긴장감은 한순간에 터질 듯 팽팽해졌다. 과부는 더는 참지 못한 듯 그에게 입을 맞추었다. 순돌은 처음에는 주춤했지만 이내 그녀의 손을 잡고 응답하기 시작했다. 능소와 아래 그들은 서로를 바라보며 말없이 마음을 나눴다. 그녀의 고백은 순돌의 마음속 깊은 곳에 묻혀있던 감정을 끌어올렸다. 이제 그는 더 이상 그녀를 피할 수 없다는 것을 깨달았다. 그러나 그들의 평화는 오래가지 못했다. 사또는 과부의 집을 빼앗으려는 음모를 꾸미고 있었다. 어느 날 사또는 마을의 왈패들을 시켜 과부의 집에 찾아와 행체를 부렸다. 아직도 이 집에서 안 나갔구나. 빨리 떠나거라. 이 집은 이제 황첨지 집이다. 빨리 안 나가면 뼈도 못 추릴 것이다. 과부는 두려움에 떨었고 순돌은 그들 앞을 막아섰다. 웃기지 마라. 우리는 이 집에서 한 발자국도 나갈 수 없다. 이왈패 놈들아, 어서 꺼지지 못할까? 왈패들과의 격렬한 싸움 끝에 순돌은 심하게 다쳤지만 끝까지 과부를 지켰다. 순돌은 끝까지 저항했지만 결국 쓰러졌다.
과부는 그의 피투성이 모습을 보며 오열했다. 어쩌면 좋니? 너무 많이 다쳤잖아. 이 피 흐르는 것 좀 봐. 어쩌니? 바보처럼 왜 나서가지고 그냥 이 집에서 나가면 되는데. 바보야. 과부는 순도를 간호하며 그의 상처를 닦아주었다. 그녀는 그의 얼굴을 쓰다듬으며 눈물을 흘렸다. 어쩌자고 이렇게까지 해서 다치고 그러니. 왜? 날 위해 이렇게까지 하니. 순돌은 그녀를 바라보며 대답했다. 마님은 제게 가장 소중한 분입니다. 제가 지켜야 할 분이니까요. 그녀는 그의 손을 잡고 말했다. 이제는 너 없이는 못 살 것 같아. 그녀의 고백에 순돌은 그녀를 품에 안았다. 그리고 두 사람은 서로의 진심을 확인하며 뜨겁게 입을 맞추었다. 과부와 순돌은 마을 사람들과 힘을 합쳐 사또의 부정을 조사하기 시작했다. 사또와 왈패들이 결탁해 마을 사람들의 땅을 빼앗은 사실이 밝혀졌고 이를 관찰사에게 고발했다. 결국 사또는 파면되고 왈패들은 처벌받았다. 과부의 집과 땅은 다시 그녀의 손에 돌아왔고 마을 사람들은 이 모든 것을 해결한 순돌을 칭송했다. 사건이 해결된 후 어느 날 달빛에 수줍어 고개를 떨어뜨리고 있는 능소와 아래에서 두 사람은 서로의 마음을 확인했다. 과부는 순돌의 손을 잡고 말했다. 너는 더 이상 내 머슴이 아니다. 이제 내 곁에 영원히 있어 주겠니? 너와 함께 여기에서 평생 행복하게 살고 싶어. 순돌은 그녀를 바라보며 대답했다. 따님, 아니, 이제 당신은 제 인생의 전부입니다. 평생 당신을 지키면서 당신과 함께 행복하게 살고 싶어요. 능소화가 붉게 피어난 그 집에서 두 사람은 더 이상 홀로가 아닌 새로운 삶을 시작했다. 능소화는 그들의 사랑을 축복하듯 더욱 짙게 피어올랐다.